ไล่มาแล้วกูน่ะให้อย่างนี้เชื่อแล้วป่ะป้าอย่าบล็อกคุ้มอ่ะกูเป็นลมอย่างนี้นี่ดูไล่ไปได้ดูไล่ไปได้เอเลยโหดเลยอกดิถั่วลาไปอกูมาอกดิถั่วลาไอ้อกูมาลงว่าอมันแกลงว่าอกดิถั่วลาล่ะล่ะเนาะบ้าแล้วถ้าเอ้ปะพี่หนูปะพี่หนูปะพี่หนูบ้าเอ๊ะบลูดินำเมย์นำเมย์อยู่กว่าไอ้นำเมย์อยู่บลูปวยกัสกามาดีปวยอยู่บลูกัสกามาเลยว่านำเมย์อ่ะอะไรคุยกว่าอย่างปะติก็บายสอกละเปียงโอเคจนเราเซเดียนหนูนี่ผิดตัวมะล่ะซะบดูผิดตามไปจี้อ่ะมั้ยโอเคจนเราดิเป็ดจนเราพิกแอนไฟร์ไปท่าเลยเปียโอเคจนเราบาวมีจี้ไปဖြစ်ပါดินำเมย์อ่ะซ่าไล่ด่าอย่างนี้ลีจี้โอเคจนเราละชิโฮบัชันเราจนเรา FTG จนเราดาโนวันဖြစ်ပါดิไอ้ห่อเตกว่าเฮียเอาเยอำนางไอ้เหี่ยวเยตายลีดีเอาห่อเตเอาเยตะแกทีอ่ะเอาเยอะละกูตันอုပ်นี่เด้เด้หรอล่ะนั่นดิอ๋อจนตันกะเนเนตันกูนี่อ้ายตันไตบัดนี่ไตบัดนี่ไตบัดนี่โอเคละชินี่ทํามา1 1เนาะขึ้นตัวบีเราดาปวยเลีย6นาทีบาโอ้มันเราไลฟ์ช่วยเปลี่ยนถ้วยเปลี่ยนวงอ่ะเนาะตันน้องไม่จ๋าหรอกอ้าอย่างนี้มองลีจี้อ่ะบ่รู้ขึ้นตาเลยนี่ดิโอเค24ขึ้นตัวไปจรเราดิบะช้ํามาตกละไปไอ้อย่างนี้ตายไม่เลบอลีเนี่ยล่ะไม่ตายไอ้กองนี่นำเมยว่ากูไม่ป๊อกกูเบยตานำเมยเนี่ยไอ้บอลีก็ปี้แตกกูนะไอ้อย่างนี้ตะเกยนะไอ้ป๊อกกูเบยตานำเมยอ่ะป๊อกกูเบยตาไปผิดแต่ตะเกยตายดิไลน์มาเล็กกูนะไอ้อย่างนี้เชียร์แล้วป่ะอ้าบล็อกคุ้มอ่ะกูเป็ดลงอย่างนี้นี่ดูหลุไล่ไปได้ดูหลุไล่ไปตายโอเคอ้ายเอาเฮ้บลูเข้าตัวเปลี่ยนไม่ได้อ่ะอย่างเข้าบีเอ้ยวันกี้เปลี่ยนอ่ะวันกี้เปลี่ยนอ่ะบีเฮ้ยเนาะเราดิมามาอันนี้ก๊อกนี่ถုတ်ไปแล้วล่ะจะรีดิจาเนี่ยมาอารมณ์ไปเรารีดิตัดต่ออารมณ์มั้ยล่ะวันแชร์นี่ดิโนติไฟล์นี่อะเซรี่เล่มมาเลยขึ้นไปจ้ะพวกอารมณ์หม่นได้มาเลยเนาะโอเคเราดาตะคับบอมบอจี้นี่เนี่ยเราเปลี่ยนไปคั้นปัดไหนมาซื้อจะได้เนาะได้เดี๋ยวบีเข้าบีเดี๋ยวไปเช้ามาซะพี่แล้วถั่วลาเกบีสรอกเอเลยโหดเลยอกดิถั่วลาไปอกูมาอกดิถั่วลาไอ้อกูมาลงว่าอำนาจแกลงว่าอกดิถั่วลาล่ะเนาะหอบีเจอรู้ดาเจอขาวท้องเล็กไอ้ท้าพี่เลยเปียฮ่าๆๆตีร่อมาเว้ยตายตีร่อมาเว้ยตายเอ้อกดิลาเลยอ่ะเว้ยไอ้มันน่ะแช่ไปเปิ่มเก้แกเมนูนี่ดาပြောနေတယ်မောင်မောင်ဘောကြီးရတော့ဒါပြန်ခန့်ပတ်လာပြီเนาะတိုင်းလာโอเคเนาะဒီကောင်ကလေအဲ့မဲသီးတာဆိုတဲ့ဘဲရလေးသီးလားငါသူ့ငါတည့်ရဘန်းလိုက်တယ်နောက်နေ့ပြန်လာတာပဲဒီဘဲရငါနဲ့ဒီဘဲเนี่ยဘယ်တော့ရေးဆက်လဲမသိငါလက်ကိုကဲ4 7မှာကဲကျွန်တော်တို့ဒါလက်ရှိနေသားမှာဆိုရင်တော့လက်ရှိကျွန်တော် 4 7ဆိုတဲ့နေသားမှာပဲကျွန်တော်ထိုင်းလိုက်လို့မရဘူးတစ်ဖက်ကကျွန်တော် no 1တွေကွာမင်းရလဲလားနာမည်ကွာ no 1ဗာလဲ no ဗလား1 no 1เนาะတိုင်းလို့လားကဲကဲနာပြစ်တာလေဒါဒီဘက်ချမ်းမှာလက်ရှိနေတာမှာဆိုရင်ကျွန်တော် FTG no 1အဲသူပြစ်တာရရောတောက်ကြရအောင်ဟုတ်တယ်ရောအေးခုံတက်လာပြီးအောင်ရေးအေးကောင်းနေခါရောတဲ့နော်ဘောကြီးလို့ခေါ်လိုက်မယ်နော် okay ဟုတ်ပြီဟုတ်ပြီ okay ကျွန်တော်လက်ရှိနေတာမှာဆိုရင်တော့ဟိုဘက်ချမ်းဘောကြီးရတော့ချင်းတော့မကောင်းတော့ဘူးကဲကျွန်တော်တို့ fight 9တော့ဖြစ်သွားခဲ့ပြီအသေးလေးလက်မလေးနှိပ်ပါကျွန်တော်တို့ like ရှင်လေးရဲ့ဒါတိုက်လို့မန့်ရဲ့ comment တောက်လေးမှာဖြစ်ပါတယ်ပတ်ကြည့်ဘုံမဲအောက်ရောင်းဝင်လို့ရှိနေအောင်မကိုချင်းတို့တချင်မကောက်လို့လာလို့လို့ရပါတယ်ဟောကောင်းလိုက်လားရပြီဟောကောင်းလေးနေတာဒီမှာဘောလေးနေတာဟောရောသေပြန်ပြီးရောင်းကြီးဖိုက်လဲပဲနေတာ3မိနစ်ပဲနေတာငါလည်းခုဆယ်သိန်းလှူလှူလဲဘာတော့လှူရပြီတိုင်းလုံးတိုင်းဟောငါ500ရှိတယ်လိုက်က100တဲ့တိုင်းကိုရင်းမရိုင်းတာဘောတိုင်းတို့ဟာရဟုတ်ပါမလားရောင်းကြီး10မိနစ်တော့ရှိပြီတော့တိုင်းတို့ကဲရရှင်လေးနေပါအောင်တိုင်းတို့မင်းတို့ကောင်းရရရှင်တို့ကျွန်တော်နားမလဲတင်ကျွန်တော်မြန်မာလိုပြောပြမယ်လိုက်နေပေးပါလိုက်ဘာဘာတက်လောက်တာလဲခါကြီးကဲလက်ရှိတော့စစ် 11 တော့ဖြစ်သွားခဲ့ပြီအဲကျပိကန်ဖိုင်ယာဖြစ်ထားတယ်ကဲကောင်းသွားပြီရောင်ရင်ဟိုးရောင်ရင်ဘယ်လိုများနေလဲမသိငါလောက်ကောင်းပြောကြတော့လဲ view က900ကို like 90ပြည့်နေမင်းတို့ကွာတော့ကွာတယ်နော်တိုင်တို့အိုးကိုမမဖက်ဘူးတိုင်ကြီးပွဲလေးကောင်းနေတော့ဟာရဟုတ်တယ်တိုင်မေးဘောကြီးကလှူလှူလိုက်တော့တိုင်နော်ညာအိုက်ညာပဲဖြစ်သွားတယ်အမလေးငါလေးမာလေးအေး
ဝနာရှိတာနေလေဝနာကိုကြီးရှိမှတပွဲတော့လောက်ပါဒီပွဲလေးတင်ဟာကောင်းနေအိုးတကယ်ကျွန်တော် shift 40တော့ဖြစ်သွားခဲ့ပြီကဲလောက်ပါလောက်ပါကဲလောက်ပါโอเคဟာပြောက်ရေကဲဒီဘက်ဆက်မှတက်လာခဲ့ပြီတို့တော့၆၆ဆိုင်ဖြစ်တာတော့ဟောအဲရှော့ရှော့ပြစ်နေတိုင်းနောက်နေ့ပတ်သက်လို့ကြည့်လို့ငါလည်းခွေးဟောရှော့ရှော့ပါပြစ်တယ်ဟာဟုတ်ပြီဟုတ်ပြီအဲရောက်ရေးနိုင်နိုင်နိုင်ဖို့တီးတယ်ရောက်ရေးကောင်းသွားပြီတိုင်းရှော့ပေးနေတာအဲ့ဒါသားယူတည်တာတစ်ဖက်ကရှော့ပေးแกตรงรุดาปวยเลียรอดาปฐมมาต้องปวยเลียรอปี้ซ้องทัวไปบาตรง Facebook หลอกเวต้องนะตรงมาไอ้อะลุเนี่ยไอ้ Facebook มานี่ซาเปลี่ยนเยอะอยู่เนี่ยจะไทม์บันอะลุเวอะกောက်ละเวลูกดิบาญาบ่เนาะตรงโกไรเนาะไม่ยอมบ่แล่นอยู่เลยล่ะก้องเนี่ยอย่างนี้บลูมากกบอจี้อ่ะไม่อยากบ่ดีไรสุดแล้วเมบัดเสบัดตะตองจี้บ่เนาะเออตุ้ยพี่บงว่าถั่วป่ะตั๋วบ่าลุขึ้นเนี่ยแหละงาเมต้ายต้ายเมบ่าลุขึ้นเนี่ยแหละต้ายบ่าพี่โหลเลยต้ายเหรอโหนี่ไม่ผิดวะพอต้ายปิดอ่ะก็ตอบาเลยงาบอกอ่ะก็ตะคาเร่ปิดปิดไหลวะเนาะเอซีนี่เว้ยหอบดิตะคาเร่ปิดแกไฟแล้วเดี๋ยวคงไล่ดอกเนี่ยต้ายชุบมาวะต้ายเหรอเอ้ยไอ้โหลตะคาเร่กว่าปิดแกไฟเดดไปเนาะเมตอดเดหอบดิปิดแกไฟကောင်းနေရောက်ရေးတူးတူးတော့ဖြစ်သွားခဲ့ပြီเนาะပွဲလေးက10မိနစ်လားကျွန်တော်တို့လက်ရှိမောင်ခွန်းကြီးကတော့နည်းနည်းအစင်တော့ဆင်းပြေးနေပြီဗျာဒါသူ့ရဲ့နေတာတပေါက်တော့ပြတာနေခဲ့ပြီကိုကဲနေကြေးဝဲကဘလိုကတ်စပေးဘလိုကတ်ရမှာလဲဘလိုကတ်ကြေးဝဲကဘလိုကတ်စပေးရလဲတရုတ်ကြီးနိုင်သွားလားလဲမသိဘူးညာကျွန်တော်ရှမ်းတိုင်းသားလေးပဲသိရအဲ့လိုကတ်ဆော့ရတယ်အေးအဲ့လိုကတ်ဆော့အေးစေးဆော့အတူတူကတ်မဆော့တတ်ဘူးဖြစ်နေနည်းနည်းကတ်ဆော့ရတယ်ဒါကြီးနည်းနည်းကတ်ဆော့ရတယ်သူကเออกัดซอเอ๊ะอันน่ะเลยโอ้บาลุพี่เอามาติดตาเลยเนาะไอ้ดิจีโนวาอ๋อโหเบ้อ่ะเลยตะแซ่ๆพี่ก้ายတော့ว่าล่ะเว้ยอ๋อโหเบ้อ่ะไล่ล่ะก้องนี่โหเบ้อ่ะบาไม่เจอเลยเอ๊ะอ๋อไม่เคยว้าวเด้หยอกยี้โอ้บาอีเลยบาอีลุกนี่ล่ะเลยตาตะฝักกับเปลี่ยนก็ใต้ไม่ถั่วอูกัดซอเด้ขาวแม้ซ่องน่ะด้วยล่ะขึ้นมาจิတဖက်ကပလီယာလုံးဝခေါင်းဆောင်အိမ်နေပဲတော့ဒါအသေးလေးနှိပ်သွားလို့ရပါတယ်နော်ကျွန်တော်တို့ဒါကွန်မန်းအောက်မှာလာကိုကြိုက်တယ်ဆိုရင်ဒါဒီပွဲလေးကြိုက်တယ်ဒါအဆင်ပြေတယ်ဆိုရင်ဒီကဂျီရတာပြည့်ပြည့်ပေါ့နော်တခြားပြည့်မယ်ဆိုရင်အသေးလေးနှိပ်သွားလို့ရပါတယ်မပြေဘူးတော့မပြေဘူးတော့မပြေဘူးအဲ့နာအဲ့နာကိုတော့ပြန်ပြက်တယ်ဒါပဲပြောတာတော့လုံးဝမပြေဘူးဗျာအဲ့လိုကြီးဗျာอีกะหนักกองเลยจังโอ้ก้าวดิเหี่ยวเยแกอาศีปีดีเยตาเยงาเมงจีอ่ะลงอาศีปีดีเยเนาะดีเฉยมาล่ะยาดีเยยาดีเยตาเอซีไล่ทาไล่ทาไล่ทาพี่อ่ะอย่าเน้งกบไปบ่าเด้อ่านี่เลဖြูเฮ้งสอนมึงล่ะวะเอ้ยาดีเยเหี่ยวเยกั่นกองนี่นะเหี่ยวไม่เป็นอูครับเปียโอ้ยังวิ่งตะกองแม่ตายอีกแกเล่นชินี่ดามาสวยจรสิเซเมนมาควยเรียกแล้วจร4นาทีจบไปจํามาเนาะดิโอ้บาลุเลยกว่าป้าโอ้ what the fuck เอาเนาะเล่นชินี่ดามาตัวจร4เกละกว่าไงบายแกจะ7 10เนาะဖြစ်သွားခဲ့ပြီแก3កောင်လေးတော့ဘာမဖြစ်ဖြစ်သွား10သိန်းကြီးဖြစ်တယ်မလို့အားလေးရှိပါဘူးလားကျွန်တော်တို့ဒါအားပေးကြပါဦးเนาะဟောမာအေး3កောင်3កောင်3កောင်3မိနစ်ရတယ်ရတယ်ဟောอ
บ้านทับเอ้ปะพี่หนอปะพี่หนอปะพี่หนอบ้านเอ๊ะบลูบลูดิโกเกนตะเบ้โซเดเมไอ้ดิถั่วเนี่ยหุเดเมมาเลยว่ะเกไฟเก้เปียเกเจอเราไฟเก้เปีย2นาทีเดียวมาเมียอ่ะเลยตัวเผ็ดตัวเมงก็เจ็ดตัวเปียเอ้ลีก่อนครับหมออ๋อมันเบี้ยมันเบี้ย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 แบบแบบไอ้ทําเบี้ยทําเบี้ยอ้าตีนี่หรือดีนี่ไอ้ตีนี่นี่ตายบักกูเฮ้ยตายตายบักกูโอ้เดี๋ยวเหี่ยวอีตะแกตะแกโวยเหลียวโวยเหลียวตะแกก้องเดี๋ยวก้อยเหี่ยวจ๋าเลยวะจะเอาบังไม่ได้บังไม่ได้โอ้โหโอ้ยไอ้ไลน์นี่งาอ่ะพี่กูเตียเอาไว้ดูเลยตายเลยฮ่าๆเลยไม่นี่วะจนอเต้ไม่นี่เนี่ยล่ะดีกว่าดีฮ่าๆเลยไม่นี่ไม่ย่าหรอกไปไม่ย่าหรอก sorry ไม่ย่าหรอกโดนอ่ะโดนอ่ะอ่ำๆอยู่ผิดเนี่ยอ๋อไอ้หวยคนละกองแล้วกว่าเลยไปเอาเรื่องใหญ่มีจี้ไว้ลงมาไม่เปลี่ยนเนาะตายจี้ไว้จอกไปด้วยแกจ๋าตู้นี่เนี่ยถอดตัวไปYeah, make all the demons quiet, yeah, we